きました。ミルコクロコップです。さあ立ち上がれ立ち上がれ。そして離れ際深追いはしないミルコ。He hold the ropes and go down as soon as I try to punch him to the face. Unbelievable. He should be ashamed himself. I never saw things like that. I saw ground fight, but they fight, stand up fight, and then they go down. Or like Fujita tried to put me down, and then I never seen something like that. He hold the ropes and go down as soon as I try to punch him to the face. Unbelievable. He should be ashamed himself. 도대체 무엇 때문에 격투기의 신사 크로캅이 이토록 화를 내고 있을까요? 먼저 경기 영상부터 확인하시죠. 선제 공격하는 노부이코. 그는 사이드를 돌면서 크로캅의 공격 범위 안에서 도망치고 있습니다. 로우킥 던지고 태클로 크로캅을 테이크다운 시킵니다. 프로 레슬링을 베이스로 하는 노부이코가 자신의 장점을 최대한 살리면서 압박을 하고 있죠. 거리를 벌린 상태에서 업킥으로 위기를 모면한 크로캅. 갑자기 누워버리는 노부이코. 자신 있으면 너도 누워서 싸우라는 거죠. 이렇게 1라운드는 기습적인 테이크다운을 성공시킨 노부이코가 가져갑니다. 2라운드도 동일한 전술로 기회를 엿보는 노부이코. 크로캅은 테이크다운을 경계하며 노부이코를 추격 중이죠. 상대의 소극적인 행동에 짜증을 보이는 크로캅. 크로캅의 로우킥이 들어가자 반사적으로 태클 시도. 태클이 연속 실패하자 링 바닥에 눕는 노부이코. 바락수는 치워라 냄새난다. 브레이크 가까이입니다. 기다게리 캐리바 뒷사람으로 나가는 사람이 있다. 보너 타클은 하이리 소다. 하이리가 시카시 미르코가 これを 振りほどいた. 미르코가 そんな 소리가 났습니다. K-1 ファイターが バーリーフードをしましたね。ちょっと驚きましたね。だけどこのさ、このラウンドも高田が片足着地するまでは行きましたが、その早い動きは進まず、勝負の第3ラウンドです。ここから仕掛けるというシーンはちょっとここまでないです。今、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 
ブレイクが入りました。フォックス、K-1 対プライドのこの一戦、まるにメインイベントの一つと言ってもいいでしょう。さあ、おっと、もう一回入った。노비코에게일어나라고신호하는크로카임마누워서이길수있겠냐또다시일어나라고재촉을합니다아이제는태클시도도안하고오토매틱으로누워버리네요최종3라운드까지결판이나지않자연장전으로들어가는두선수사실이정도면이기겠다는의지보다는대기업입사하려는취준생처럼거물급파이터와싸운경력을자신의커리어에남기기위한노부이코의목적이뻔히보입니다미르코선수는미르코선수는난다간다시피타카다선수페이스의시간입니다네아そうですか네세계의強敵を相手に戦ってきましたまさにこの宝のぶひこのためにあるものです声という宝のしぐさ빡진상태에서글로브터치도거부하는크로카오토매틱안진뱅이전술가동중인노비코앉아서엉덩이로링바닥을깨끗이쓸고다니고있죠격투가보다는청소부가적성이어울릴것같은데결국연장전까지도들어놓는전술을이용해 KO 패를모면하는노비코뜻밖에도경기결과는무승부로결정이됩니다이제크로캅이왜화가났는지아셨나요쇼윈드프로레슬링이아닌실전프로레슬링을증명하겠다는노비코의야심찬 MMA 도전기는이렇듯프로레슬링의한계를보여주며자국선수띄워주기란논란속에서욕바가지먹으며끝이납니다노비코는크로캅이전에마크커힉슨그레이시같은그라운드파이터와경기를가지며프로레슬링의실전성을검증하려했지만힘한번제대로써보지못하고처참하게패하죠상대의기술에걸리면광속같은속도로탭을쳤기때문에그에게붙은별명은
광석태배 황제. 그 외에도 86년 마이크 타이슨과 싸운 트레버 버빅에게 반칙을 써가며 일본 프로레슬링의 실전성을 검증했다고 떠들었고, 은퇴 후 자신의 인기와 탁월한 마이크 워크 능력으로 프라이드 총괄 부장을 역임하면서 프라이드를 세계적인 격투 시장으로 성장시켰고, 현재 라이진 FF의 총괄 본부장으로 활동 중입니다. 오늘의 영상 여기까지입니다. 구독, 좋아요, 알람 잊지 마시고, 그럼 아디오스!